มื้อนี้สิพาอันทีมงานไปหากบหาเขียด อ่ะ เร่งวอลลุ่มจักหน่อยนะ มีตู้ปะเนี่ย ห้วย ดำเสียมฟาดตากล้องซะหน่อย เอา หันมาทางนี้ครับ แม่น้องไข่ครับผม ค่ะ แม่น้องไข่จ้ะ สู้ๆ ครับ ไปหากบจ้ะ เออ อ่ะ ไปว่าจาว่าทางแม่น้องไอครับ สวัสดีจ้า เย็นจะไปนำเด้อ เอิ้นน้อง เอาครับ บัดนี้แม่วันศิลป์ จ้า ปุ๋ยอีสานบ้านหนองน้อยจ้า หรือแม่วันศิลป์ แม่น้องวันศิลป์จ้า ครับ ลางคนซื่อปุ๋ยก็ซื่ออันนั้นวันศิลป์แท้พะนะ ซื่อปุ๋ยจ้า ซื่อปุ๋ย แม่น้องวันศิลป์ แม่น้องวันศิลป์ จ้า ทางนี้ครับ บัดนี้ ขาดบ่ได้ครับ พระเอกประจำทีมงาน สวัสดีครับ พรุ่นครับ อีสานบ้านหนองน้อย อัน บ่ได้ไปนำหมู่เด้อมื้อนี้ เอา สิไปไส สิอันเบิ่งลูกเบิ่งหลานอยู่ไฮ่อยู่นานี่ล่ะ เจ้ พอดีมีภารกิจไปเบิ่งหนังอยู่หนองโคกอยู่ ไปเบิ่งดูแลสายหนังอยู่หั่น 3 มื้อ 3 คืน โอเคครับ โอ้ ครับ แสดงว่าหนังดีเนาะ เพิ่นจ้างต่อกันเลยตัววัยรุ่น งานอัน ครับ เพิ่นยัง อัน วางเพลิงศพเหมือนยังเขา มรณะ เออ พระราชทานเพลิงศพ โอ้ย เออ เพิ่นบ่แม่นนั่น โอ้ ผิดโอ้ถืก เป็นตาย้าน เออ ว่าไงว่าเพิ่นบ่ได้ตาย ของหลวงปู่ เออ เพิ่นบ่ได้ตาย เพิ่นมรณะ เออ อ่ะ บัดนี้ครับ วัยรุ่นบ่ได้ไปนำกับพี่น้องมื้อนี้ อ๋อ บ่ได้ไปดอกนี่ หมู่ทีมงานนี่แหละไปแล้วครับ หันมาทางนี้ครับพี่น้อง ครับ หวัดดีนำหมู่เนี่ย บัดนี้ อ่ะ หวัดดีครับพี่น้อง ป้องปายสู่ผู้สู่คนครับ มื้อนี้ครับ แลงนี้ครับ ผมบ่าวปุ๋ยอีสานบ้านหนองน้อยครับ พร้อมทีมงานสาว สาว สาวครับ มื้อนี้สิ สาว บุกเลยพี่น้องมื้อนี้ หาด้น หาไง่ หาพริก หาปิ้นพี่น้อง เขียดอีโม่ครับพี่น้อง ไปแล้วครับ มีตู้ค้อนของ ไปแล้ว กระเป๋าสองใบ เออ นั่นนี่ไปเลยไปก่อน เอา ฝ่าวครับก็หมู่ โค่น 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 มานี่โค่น ไปครับพี่น้อง มื้อนี้ ไปเบิ่งกัน ลุ้นกันครับพี่น้อง ว่าสิได้กินบ่ หรือสิได้กินปลากระป๋องพี่น้อง ไป บ่าวปุ๋ยสินำก้นมีตู้ไปมื้อนี้ ไป ไป มัน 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 เด้อ วัยรุ่นไปก่อนเด้อ ไปครับ บ่ได้หาหนูดอก กาแฟครับ ขึ้นไป ไป นี่แหละสิไปหาเขียดไปนะ ไป ขึ้น แล่นนำมายี่ตู้ครับ ไปหาเขียดดอกไป ไปครับ ขึ้นไปที่นี่ ก็ขึ้นไปนำปอบโดน ไป โอ้ กาแฟว่าสิไปหาหนูครับ ไปเย็นเลื่อน เจ้าอย่าผูกเด้อ มันสนาดเด้อ น้ำบ่แห้งนี่เปิดไว้บ่ โอ้ พาพี่พาน้องครับ มาเบิ่งบักม่วงครับ บักม่วงเจ้าชู้ครับพี่น้อง เพิ่นลางคนว่าบักม่วงอิหยัง บักม่วงเจ้าชู้ ว่าสิว่าเด้ บักม่วงกะล่อนครับ ดกครับพี่น้อง โอ้ มาเด้อ มาอยู่มากินนำกันครับ แฟนครับ ผู้ทุกคนครับ ว่าน่ะ โอนโตนเตนอยู่พี่น้อง ดกปีนี้ กินบ่หวาดบ่ไหวเลยครับ โอ้ เนี่ย ไข่มดแดงครับพี่น้อง ข้างมดแดง โอ้ย มันสิมีไข่อยู่บ่ โอโตอยู่ครับพี่น้อง ดกๆ ครับ ดกๆ ก่อนสิไปหากบหาเขียดครับพี่น้อง พาพี่พาน้องมาเบิ่งบักม่วงก่อนครับ กะล่อนครับ เป็นหน่วยใหญ่ กินบ่ายข้าวแซ่บเลยพี่น้อง หวานดีเป็นตาหน่าย เอ้ย มันโอตัวนี้เตียนอยู่พี่น้องเอ้ย ดกครับ ว่าน่ะ ถึงว่าพี่น้องเดียวเลยเนี่ย พี่เราพี่น้อง เอ้ย อาบน้ำมาฮ้อน เดี๋ยวป่วย มาเด้อพี่น้อง ไปหาเขียดนำกันเด้อจ้า บัดนี้ ย่าซ้ำไปถ่ายอยู่ในบ้านแล้ว ซ้ำไปในบ้าน เอาเสียมหน่อย เฉาก๊วยก็ได้ไปนะ เอาเสียมเอาไปนั่น เสียมอยู่ในบ้านไหมย่า เดี๋ยวสิได้อันหาเสียมมัน คนดีๆ อยู่ดอกเฮาเนาะ มันเดี๋ยวนี้ก็คน มันบานแล้ว มันบาน นั่นล่ะ นี่ตั้งแต่โดนแล้ว นี่ดวงนี้คนดีกว่าหมู่ เด้อพี่น้อง ไปหากบหาเขียดนำกันนะจ๊ะ โอ้ย อากาศ บรรยากาศยามมื้อแลง สีครึ้มๆ เด้อพี่น้อง มื้อนี้ นกน่ารัก แน่นดีๆ โป่งมากเลย เอา พากันมาแต่บ้านใดน้อจ้านี่ พากันมาเฮ็ดหยังเนี่ย มาหา ากบหาเขียด ดี มาหากบหาเขียดแถวนี้ล่ะเด้อ เติมพลังงานก่อนเด้อ โอ้ย กินน้ำจ้า หาเอาเลย เมื่อคืน พอได้อยู่ได้กินนี่ล่ะ จะไปหาเนี่ย ไปหาเขาจะมีตู้ เอามันแก้ว บักพริก บักเขือมาหาแลกเขาทางไหนเนาะ ปลา ปลา พี่น้องหาเขียดเด้อมื้อนี้ ไปสิได้บ่เนาะ มีตู้เอาหมากเสียมสั้นขึ้นเทิงฟ้าเนาะมื้อนี้ ไปกินข้าวพี่น้อง เอาลงกัน ฮอดหม่องฮอดบ่อนแล้วครับพี่น้อง นี่ล่ะหม่องเคยหาอยู่หากิน ทางพี้ล่ะครับ ทางสายห้วย ติดกับบ้านเฮานี่ล่ะครับ บ่กว้างบ่ไกลดอกครับ บ่ตกดอก เอาทุกแนวเลย เอ้า มันเป็นจั่งใด มีตู้มันอีหยังขึ้นนั่นๆ เลย ปลาทันได้บกอยู่น้ำหม่องนี้พี่น้องเอ้ย เอา ลองเบิ่ง หามีปลาไหลพี่น้องเอ้ย ฮอดหม่องฮอดบ่อนนั่นแหละครับ น้ำหม่องนี้ละ จดจ่อมา 3 เดือนแล้วหม่องนี้ หม่องนั้นก็บกไปบกไป ถามกันอยู่เถียงนาพี่น้อง จักไปบ่ฮู้เด้อซั่นดอก เอา ลองเบิ่ง หาได้ ยังไม่มันสิน เอาแหลมมานำ คือบ่มีฮูปลาไหลบ่ แม่นคักๆ แม่น แม่น เอาแล้วครับพี่น้อง บาดนี้ ลุ้นกันครับบาดนี้ วางกระเป๋า มันบ่อันนั่นติ เอาลองเบิ่ง แม่นไดคือ เฮ้อ แม่นหยัง แม่นบ่ ว่าหันมันหลุด ติ คือบ่ ป๊าด มันอยู่เลิกแท้ แม่นบ่ ผู้รุ่นว่าขันหมุนจังซี่ บ่แม่น ขันมันรอบบ่แม่น แม่น ติ แม่น ถ้ามันรอบบ่แม่น อาจสิรอบ มันก็อยู่เลิกคักแท้ แต่ว่าแม่นบ่ มันสิแม่นนี่ติ แทงใหม่กันนะ มันสู่แหลมบ่ บ่ บ่สู่ บ่สู่บ่แม่นดอก เจ้าเล็ด เดี๋ยวเบิ่งเด้อ เดี๋ยวเบิ่งเด้อ สิแม่นนี่ติ มันบิดขึ้นอยู่ บ่ฮู้ว่ะ เอาลองเบิ่ง บ่เป็นหยังดอก มันอยู่เลิก เลิกเบิ่งจำแหลมเลย เดี๋ยวใช้เวลาจักหน่อยเด้อพี่น้อง เอาละครับ มาเบิ่งทีมงานสาวๆๆ ครับ ยังขึ้นไปก็ได้ดอกปานนะ ลุ้นกันเบิ่งกันครับพี่น้อง มานี่ แม่น้องไผ่ คือว่าจิตพระราม 2 ครับพี่น้อง อยู่คักอยู่เนี่ย จนมันมาขาดมื้อบ่ได้พี่น้อง มื้อใดสิไปหากบพะนะ แม่นนอนอยู่กับฝัน ไล่คูบเขียดอยู่ผู้เดียว เอา พี่น้องมาลองเบิ่ง จั่งซั่นแหล้ว อยากมากก็มาเด้อ มาลอง ยามให้ก็ยังเอารถติ เอามาใส่เหล้าหมก ใส่ปีใส่ละถึงแซ่บ เอ้ย คักขนาดพี่น้องเอ้ย ยามพ้อกับมันล่ะพี่น้อง หน่วยแม่นยามบ่พ้อกับขี้คร้านมันบ่ เอาครับบาดนี้ เบิ่งกันเรื่อยๆ ครับพี่น้อง เบิ่งกันยาวๆ บ่ฮอด 3 ทุ่มดอกพี่น้อง แต่ฟังเสียงแม่น้องไอ้เด้อครับเด้อ มื้อนี้สิขอเป็นนางเอกบ่บุ อันมื้อนี้ให้แม่มาติดเป็นจ้า แน่ แม่น้องไอ้เป็นทีเดียวกับพ่อละ เอาละครับ บาดนี้ย่าๆ ก็เป็นนางเอก พู้นบ่ปากสิได้เป็นก้อนหมู่พู้น เสียหลายๆ พู้น ก็เป็นทีเดียวกับพ่อเท่านั้นล่ะ เอา มื้อนี้เป็นหยังจังวางกระเป๋า ซุมื้อคือบ่วาง วางก็มันสิได้ถอดนั่นเนาะ กระปุกสิ ติมันหนักซั่นแล้ว มีตู้ เอา ลองเป็นซื่อๆ มื้อนั้น มื้อนี้ลองเป็นมันดีบ่ทีนี่ ลองเป็นซื่อๆ ติ มันบ่คือนางไล่ดอก เบิ่ง เอา เบิ่งกันเรื่อยๆ ครับพี่น้อง มื้อนี้ แม่น้องไอ้มันต้อง อู้ หน่วยวันศิลป์กุ้มมับๆ ดำเสียมติงไว้อยู่ใต้หิ้งหน่อไม้พุ้น จากลองกลเบิ่งปะนะ หัวไปจังซี่ล่ะ เดี๋ยวก็พ้อแม่นบ่ โอ้ มันสิมีฮูปลาไหลติ มีตัว นี่ตัวมันลมทางใต้เด้เนี่ย เดี๋ยวสิเขาไม่อยู่ดอก ตอนนี้พ้อซื่อๆ เนาะ บ่ มันพ้อฟังเสียงเลยพี่น้อง มันพ้อพี่น้องก็ฟังโลด อีกแล้วติ เออ แต่ว่าพลังงานมาแต่ไสตัว ดีใจหลาย หันบ่พ้อนี่ติ บ่พ้อนี่ก็ อ่ะ ตาลุ้นกันครับพี่น้อง มื้อนี้เหตุการณ์ปกติอยู่ครับ มิดซีรีส์มื้อนี้ เฮ้อ ไม่ยังล่ะ บู๊ย มีตู้เจิมก้อนหมู่ครับพี่น้อง นี่ไงมันว่าเบิ่งขี้แตก ใส่ โอ้ย เหี่ยวแตกจาก โอ้ย นี่เหี่ยวแตกจากเลย อ่ะ นี่ไง อ่ะ อ๋อ มาแล้วแม่น้องไผ่บาดนี่ ใส่แล้ว ได้ยินเสียงแล้วเนาะ ก็ยับตาม หวย ไปที่ว่าอยากได้ติ นี่ไง เอา หมกแซ่บเป็นหยังนี่แหม มันแล้วกันนี่พี่น้อง เอา ยับออกไปไกลโดนฟืนนี่ เป็นไห้ได้อยู่ได้กินแล้ว สิลงนี่ละบาดนี่ ตามันบาดนี่ ได้แท้ละ บ่ได้น้อยก็ได้หลายแล้วมื้อนี้ เจิมแล้วมีตู้ตัวหนึ่ง เอาคือดังแอกโลด เสียงหยังอะ เนาะ เสียงหยังล่ะ เสียงทางใด เสียงจิ้งหรีดฮ้อง ดังแอกโลด เอาละครับพี่น้อง ขาขอไม่ตู้ออกแล้วบัดนี้ ถอดมันกระบูดกันพี่น้องมันหนัก สองกิ่ง เอา มันบ่มีหนามบ่มีหยังตี้คอยไปเอา เอา แม่นเอาบูพ่อเขียด เอาละครับบาดนี้ รอเบิ่งเรื่อยๆครับพี่น้อง รอกันเบิ่งยาวๆครับ มื้อนี้พี่รุ่นบ่ได้มาครับ พี่รุ่นเป็นสายหนังอีก 3 มื้อ 3 คืนว่านะ งานหาแล้วแต่เพิ่นสิเอาเขาให้ตี้คือ ครับผม บ่ได้ไปดอกว่าปุ้ยมื้อนี้ว่านะ ไปสายหนังอีก อ้าว สายหนังหลายมื้อแต่ดอก 3 มื้อว่านะ งานหา เอา ได้หลายปานใดบุเขา หันบ่พ่อก็บอกเด้อ สิรถไปใส่ซอยซะดอก แต่ว่าหารกันเด้อ ค่ารถบ่ได้ว่าดอกว่า พอได้ซื้อขนมให้เด็กน้อยกิน หาเลยบ่ แม่นครับ อ่ะ ซอยกันไปพี่น้อง อีสานบ้านเฮาเนาะ บรรยากาศสายห้วยครับ เย็นสวย สวยคือเก่าแล้วครับ 4 โมง 5 โมงแลงครับ ครึ้มแน่ครับมื้อนี้ หม่องเคยมานี่แหละ แม่นยังไม่มีตู้ ฮะ มาเบิ่งของไงสำ ไงเก่าติ มาเบิ่งของไงสำ ไงบักใหญ่เลยเว้ย ปาด เฮ้ย เอางู งูไงงู ของไงบักใหญ่ปะนะ เออ เอาละครับนี่ งู งูปลา งัดลง งัดลงของงู เอาไว้นี่ละ ให้เรานอนนี่นี่ละ เออ บ่ถู บ่ถู พี่น้อง เอา เดี๋ยวเอิ้นก็ไปเบิ่ง เออ นี่ ถมไว้ ถมไว้ บุ้ย ย่านเห็น ถมไว้ ถมไว้พะนะ เอา พ่อแม่ก็ไว้หั่นละ มา เอาไปทางนั้นละ แม่นหยังอะ โอ้ย แม่นพ่อเขียดหมู่ งูเขาไง ก็บ่หีดข้อออกมาโลด บู๊ ไอ้ย่านบ่ต้องแม่มันกินเด้อพี่น้อง โกนจอกบ่อยู่พี่น้อง ว่าแม่นนั่นไงกบเนาะ คือเนาะ กำลังสิจก มา ต้องแม่มันกิน ขวนเสียเลย ได้ดอกพี่น้องเอ้ย หมดเอาโลด นี่คือดวง จะเพิ่งตกหมด จงไว้ถ้ามื้ออื่นนำเนี่ย อาปาด อันลืมเบิ่งวันนี้ก็ได้ใส่หมวกแดง ฮะ หาหมวกบ่พ้อแม่เลยพ้อ โอ้ย หมวกแดงก็เลยหยิบหมวกแดง มา อย่าจะจกให้มันไปเด้อ เออ อย่าไปจกลงง่ายๆเด้อ ไม่ตู้บอกเด้ เออ ต้องเอาเสียมแคะ มื้อนี้ใส่หมวกแดงสิหมานบ่บุ แน่ เอา มันบ่เป็นน้ำหมวกดอก หม่องใดมีกบแล้วหม่องนั้นสิได้ เอา หาไปเรื่อยๆครับพี่น้องมานี่ เอาแล้วพี่น้อง ตกกลม เออ เอา ไปแล้ว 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 ไปแล้วพี่น้อง แถวกล้วยมาไหม เอา เออ เออ ถอยหลัง เออ เออ บู๊ ใส่คือจมมาปวดเอว มันลืมข้าว บู๊ มันลืมข้าว ปวด เอา มันก็เศร้า ไปตัดใส่ยี่ตัวหมวกแดง ถอดเกิบก่อนเถอะ ว่าถอดยังไงตกตมอ่ะ เอา พี่น้อง บ่ว่าแต่ไผเด้อ บัดนี้แล้วน้ำเขียด ถอดใบขับขี่แล้วพี่น้องเอ้ย โอ้ ขนาดปวดเอวได้พี่น้องเนี่ย แต่ปวดขาสิซ้ำใดบุนี่ ลืมข้าวพี่น้อง เอา บ่เป็นหยัง หาใหม่ มันออกใส่อะไร จะออกใส่อะไรน้องไผ่ว่าหั่น นี่ มันเป็นไงอยู่ โอ้ย ไงบักไงเลยตัวนั้น ดีๆ อันซื่นวื่นเลยตัวนี้ โอ้ย ก็ปอดตัวนั้นเดี๋ยวเถอะพี่น้อง อ้าว หมานตะงู สงสัยสิได้พ้อยังบุพี่น้องเอ้ย เออ หลานไผ่ว่าสิพ้อเนื้อคู่ติพะนะ ก้นหม่องใดพ้อตะงูพี่น้อง ว่าย่าซ้ำสิพ้อเนื้อคู่ ย่าก็พ้อคือกัน หมู่ มีตู้พ้องูก่อนหมู่ ย่าตู้สิพ้อติเนื้อคู่ เอา เอ้ย ย่าตู้ก็พ้อว่าหั่น เอาเถอะ เพิ่นว่าเรียนหนี เห็นงูตัว เจ้ อันนี้พ้องูเลยเด้นี่ พ้ออีหลีเป็นโตเลย หึ ไม่หยังอะ เขียดอีจ้า เขียดอีจ้าติ โอ้ย มันเป็นตาไซอยู่ตัวหมวกแดงนี่ เอา แซ่บคือกันล่ะ เขียดจ้ามันดี เอาไปปิ้งเนาะ แหม คักขนาดพี่น้องเอ้ย เอา หาเบิ่ง อันพ่อบอกเด้อ เห็นได้คือบ่แม่วันศิลป์ ไปเบิ่งทางนั้นครับ อุ้ย อุ้ย เพิ่นนะ ไปกันนะ เฉาก๊วย ไปเบิ่งกันนะ ไปเร็ว ย่าง ไป ไปเบิ่ง พ้อหยังทางนั้น ไปเร็ว ย่าง แล่น มันบ่ บอกง่ายแท้วะ ไปเบิ่ง ไปเบิ่ง ไปเบิ่งกันนะ ได้หยัง เร็ว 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 ไป ไปแล้วครับ เฉาก๊วยไปตรวจสอบเบิ่งแล้ว ได้หยังอีแม่ ไปละ แม่นบ่ แม่นบ่ หึ หึ หันมาทางพี่ครับ เดี๋ยวเอาอัน ปาดซะเนาะ หลุดซะเนาะ บ่กังก็บ่ได้เอามา กังก็บ่ได้เอามาติ โอ้ย อ่ะ พี่น้อง โอ้ย หลุดแล้ว อ้าว แทงน้ำ แทงน้ำ หลุดแล้ว หลุดแล้ว แทงน้ำ เพิ่นหูปูดๆอยู่ โอ้ย พี่น้องเอ้ย โอ้ย แต่เสียดายแท้ หลุดแล้ว หลุดแล้ว แม่นบ่ โอ้ย เนาะ ตัวสิตัวใหญ่อยู่เด้เนาะ หูใหญ่อยู่ หูใหญ่อยู่ มันออกไปลงไปเลิกปานนั้นติ โอ้ย พี่น้องเอ้ย แม่นบ่ แม่นบ่ ฮึ ฮึ แม่น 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 คิดว่าอยู่แต่ว่า แม่น แม่น อย่าหนีเด้อ มันสิปัดเด้ เอา เอามึงอีก ต้มกันเลิก เอา สตีเหล็กบ่ต้องห่วง ลุยอย่างเดียว เอาละครับ ลุ้นกันครับพี่น้องมื้อนี้ สิแม่นงูปลาคือสิแม่นนั่น ปลาไหลพี่น้อง ปลาไหลล่ะ ย่านแต่มันหลุด เห็นบ่ เห็นบ่ เอา จกลงไป กังก็บ่ได้มานำเนาะ บ่คิดพ้อเว้ย แนวว่าสิมาหากบ บ่ได้ว่าสิมาหาปลาไหล เดี๋ยวจั่งเบิ่งกันอีกครับพี่น้อง เอาครับ ถอดเสื้อแล้วครับพี่น้อง บาดนี้ เอา ว่าแต่อย่าถอดผ้าเด้อ เอาแล้วครับ ทั้งไม้แหย่ตาเด้อ ยิ้มพร้อมได้ไหม เอาแล้วครับ จกเข้าไป จกเข้าไป แม่นบ่ หลุดอีกแล้ว โอ้ย มา ขอเวลาอีกหน่อยครับพี่น้อง บ่แม่นว่ะ เอาละครับ บาดนี้ นี่ ปุ่นยายกันกอดจอดแกดแกดอยู่พี่น้องเอ้ย มื้อนี้แตกกันไปแน่ดอก เอา เฉาก๊วยก็บ่ได้ไล่เลย นั่งซึมเลยมื้อนี้ เฉาก๊วยแนมแนมดีๆเลย เอา ไล่ซอยกันเลยเฉาก๊วย เป็นไงเนาะแม่น้องไอ้ เอา พ้อแต่เนื้อคู่ งู พ้อแต่งู มันเป็นจั่งใดติ เบ้ย เอาละครับ ย้ายกันไปพุ่น ผู้หนึ่งหาปลาไหลมีตู้ทางพี่ แม่น้องไฟอยู่นี่ครับ ซอยกันหา หาได้ครับ พู้นแม่น้องไอ้ทางพุ่น ตะคุบน้ำมันแหล้ว นี่นี่ล่ะ แม่งคือจ้องคักแต่เฉาก๊วย เอาละ นี่บ่เฉาก๊วย เอา เคี่ยนกบ หา เฉาก๊วย ซอยกัน เบิ่ง ใส่อยู่หม่องใดล่ะ ตะคุบอย่างเดียวเพิ่นนี่ ถ้าผู้ขัวกับพ่อไหนได้อยู่ เอาเปรียบกันโพดติ เอา ตะคุบซอยกัน โอ้ย ตาย เดี๋ยวเฉาก๊วย ถ้าผู้กลลาไปได้ติ ย้ายหม่องก่อน ไปหม่องใดล่ะเฮา พู้นมีตู้อยู่สวนพุ่น ให้แต่ดามเสียมมาม่อยมาม่อยทางพุ่น ทุบ โอ้ย เป็นได้สิพ้อเฉาก๊วยได้ทุบเนาะบัดนี้ เป็นได้เฉาก๊วย เฉาก๊วยจ้องแล้ว ยับเขาแล้ว นี่หยังอ่ะ ปู มานะ ลมมึงแล้ว ปู บ่คือ มานะ ไปพุ่นดีกว่า ไป ทางไหนเนาะ ไปหา เฉาก๊วย ไปหามีตู้กันนะ หามันคือ มานะ โอ้ย มีตู้ก็ว่าบ่พ้อไปนะ สิไปไสดีเนาะมื้อนี้วะ งงแล้ว เฉาก๊วย เฮ้ย มันอีหยังอยู่นี่ ยัง ยัง โอ้ย แมงมุม บ่แม่น บ่แม่น โอ้ย มา มา บ่แม่น บรรยากาศครับพี่น้อง สุดยอดเลย ต้นยูคาครับพี่น้อง เป็นไดคือบ่มีตู้ทางนั้น เอาเลยไปอยู่สูงกว่าหมู่แต่ที่นี่ เป็นไดแม่น้องไก่คือบ่ โอ้ย เป็นแต่ได้กินมาเนาะพี่น้องเอ้ย มื้อนี้ เขียดพี่น้อง อาการมีซีรี แนวมาหาดูเนาะ มันก็สิบ่ค่อยมีปานใดเนาะ แม่ตู้เนาะ เขียดอิหยังอุบาทอุบายแต่ก็สิว่าอีกแหล้ว มื้อใดมื้อบ่ คือว่าน่ะพี่น้องเอ้ย เอา ลองเบิ่ง หาได้ไปหมก จักหมกสองหมกพี่น้อง เต้นลงไปทางนี้ ใส่อีก บ่เลี้ยงหน้ากระดานไปนี่ เพิ่นว่าแต่มันมีนะ อันนี้มันหลอดจักตัวเลยเด้อแม่ตู้ ว่ากันว่ามันมีอยู่สูงๆนี่ แม่น้องไอ้กับพ่อของหันคุบบ่ได้ ได้เขียดบ่ทันมื้อนี้ พ้องูดูปะติ แน่ ผิดสังเกตได้พี่น้อง บ่ได้พ้อแต่งู แต่งูพี่น้องเอ้ย เอากล้วยมาแม่ มาคุบนำแม่ตู้มาเร็ว เดี๋ยวแม่มันกินได้บ่ มา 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 เนี่ย เอื้อนง่ายขึ้น กล้วยมันแนมได้ละ เอาลง มันแนมให้นะ ตาดีๆ เดี๋ยวเด้อ เห็นหยังเนาะบัดนี้ เห็นหยัง หยังล่ะ เห็นหยัง ฮะ ผู้เฒ่าเด้อ เสากล้วย โอ้ย แม่ โอ้ย เขียดอีน้อย อีน้อย เห็นปะ เอิ้นง่ายปานหมา พี่น้องเอ้ย เอา ที่เนี่ย ที่ทักที่เทียเขามาแล้วครับ โอ้ แม่ตู่เป็นตานอนดีแท้เนาะ มื้อแลงนี่ ตากลนนะพี่น้อง นี่มันหนักบากเสียมบ่ คนนี่เพิ่นสิว่าหมดห่วง พุ่น พี่น้อง เบิ่งขาลาวมันก็ยิ้มนั้นติกแต่ละพุ่น มันคือขาปลาลัดโป้เขาพับไว้ในกันกล้อง แต่แม่ตู่ขาแม่ เอาสุตาเด้พี่น้อง มุ่นรีบไปรีบมานะปลาลัดนะ เห็นไหม ปวดขาแน่ก็เหยียดไป เอา ธรรมชาติ เอาเลย นำเข้าไป หน้าใดมันสิได้ ว่าจะปล่อยเขียด จะพึ่งยิงแขวเด้อ มันสิดินแหย่เด้ เอา เฉากล้วย เดี๋ยวไม่พอกันไล่นำกัน แหนมซอยกันเฉากล้วย มันหยังเฉากล้วย ไม่หยัง นั่นไปแล้ว โอ้ย เขียดอีน้อยหลายหลาย เขียดอีน้อยก็สิให้ครบอยู่เว้ย เอา สิบ่ได้มาไต่เขียดอีน้อย เอา กันได้เขียดอีน้อยบาง 20 ตัว บางเปียงกันบ่ได้ต้ม จีไปมัน 20 โล เสื้อผ้า 20 ตัว เอา ลองเบิ่ง มา อยู่ในน้ำกวนลีๆ กันมาแล้วพี่น้อง ย้ายหม่องครับบัดนี้ เอา ลองเบิ่ง หาได้ เอา ลองหม่องนี้ล่ะ แม่น เอามา เอิ้นทีมงานมา กล้วย หาซอยกัน อาการมื้อนี้ก็เป็นบ่ปานใดวะพี่น้อง มื้อนี้บ่ได้เป็นนางเอกเลย แม่น สีเพลียๆ มันบ่พอ มันเลยเพลีย เหนื่อยใจพี่น้อง เหนื่อยใจ เหนื่อยใจ กินแรงล่ะเฮา เหนื่อยใจ บักหอย นี่เทลือเลยพี่น้องเขา เอา แต่โตเฮาก็มาหา ก็บ่แม่นสิไล่เด้ พอได้อยู่ได้กินแรงอยู่เด้ อันนี้เป็นจังได๋ลูกพี่น้องเอ้ย มันก็หาดูบ่มีตู้ หาอยู่หากินลำบาก แม่น อันนี้คือเมากว่าหมู่แต่ทางนั้น ปานใด โอ้ เดี๋ยวนี้น้อยอ่ะ มื้ออื่นมาถ่าเอาโลด โอ้ย สิได้กินง่ายเหลือเกิน แจ้งไว้มื้อนี้ มื้ออื่นมาเอาถ่าเอาวันนี้ไหม มื้อนั้นเฮาแจ้งไว้ที่ใด หากบ มีตู้ มื้อนี้ฮูบบ่หมานปานใด แต่ว่ามาลุ้นนำแม่วันศิลป์ เฝ้าแท่ง ลุ้นนำแม่วันศิลป์ก่อนพี่น้อง แท่งมันออกฮู แม่วันศิลป์มาพ้อฮูปลาไหล เอาทางก้นก็บ่เห็นหยังดอก พี่น้องเพิ่นก็บ่ ไปทางใด น้องไอ้ย่านแล้ว ย่านงู แม่น้องไอ้นั่งอยู่ฝั่งพี่น้อง พ้อตั้งแต่งู มันปลา พ้องูสี่ห้าตัวเลยพี่น้องเอ้ย หาอยู่หากินพี่น้อง เลยบ่พ้อ พ้อแล้วก็แล่นหนีแล้ว เหยียบเลย งูเด่น โอ้ นั่นน่ะ พี่น้องเอ้ย ค่ำแล้วแลงแล้ว เขียดหมู่นั่นก็บ่ได้เฮ็ดซอยม้อย ได้เขียดสองตัว แลงนั่นสิได้กินหยังน้อ แม่ตู่เอ้ย บาดนี้ เผยวาจาเบิ่งกันนะ แม่น้องไผ แม่น้องไอ้เอ้ย บาดนี้ อันนี้บ่หมานพี่น้อง เสียงอ่อยๆ ได้สามตัว โอ้ พี่น้องเอ้ย มาเป็นตาเหลือโตนซาคักแท้น้อ บาดนี้ เขียด เอา สามตัวพ่อ บ่หมานพี่น้อง มาเฮ็ดคืออันยาทันใจรุ่นเก่าแต่คำข้างกับพองกันพี่น้องไอ้บาดนี้ เอา ให้พร้อมไม่ใช่ตู้บ่เนี่ย โอ้ย มื้อหมาน มื้อบ่หมานคือว่าละเนาะครับ มื้อใดก็ได้หลาย มื้อใดบ่ได้ก็เฮ็ดซอยม้อย คือยังอันควายน้อยเกียกต้มใหม่แท้เนาะพี่น้องเอ้ยบาดนี้ ว่าแล้ว เขาก็ไปบองปลาแดก หาผักมาลวกเนาะ เอา เอา เสียงก็บ่มี คอนั่นแม่นแหบ อันนี้เขาก็ไปตื้มหมู่ไว้ เนี่ย อะไรก็บ่ได้ อะไรก็บ่ได้ เอา นำเข้าไป หมาก็พ้อหมา คนก็พ้อคน พี่น้องเอ้ย บาดนี้ บดโศกบด หมาก็แล่นไปส่องเบิ่งหน้าผู้นั้นผู้นี้อยู่ เป็นตาได้คุบก็บ่ได้คุบ บรรยากาศแลงนั่น พี่น้องเอ้ย แลงนี่สิได้กินหยังบ่น้อ พี่น้องเอ้ย พี่น้องเอ้ย บาดนี้ โอ้ย เอา ให้แล้ว ไม่ใช่ตู้บาดนี้ เอา มื้อนี้ก็สิบ่ได้หัวดอกพี่น้อง เอา เอ้ย ก็สิได้รับบทโศก มันเหี่ยแตกเหี่ยแตก เอาติ ยามใดก็ได้หลาย แม่นบ่ได้ บ่ได้นั่นจักตัว เอา เอาก็เอา เอา แม่นอันเหี่ยห้อยให้น้ำตา มือตาขึ้นกันนะ ไม่ใช่ตู้ โอ้ย พี่น้องเอ้ย การหาอยู่หากินมื้อใดมื้อบ่คือว่าล่ะครับ หายามมื้อเช้าหวังว่าได้กินง่าย หายามมื้อแลงหวังว่าได้กินแลง ผัดหาเทิงยามแลงยามเช้า มื้อนี้บ่ได้จักตัว ว่าได้อยู่ดอกพี่น้อง สองสามตัว เขียดอีโม่โปลิโอจ่อยๆ หัวนั่นก็แม่นโปโปว่าสิบีเคิงกัน ขานั่นก็น้อยพี่น้องเอ้ย พี่น้องเอ้ย เอา จ้า ามตัว เอา ฟงออกมันเหมือนสามซ่า เบิ่งใกล้ๆ ติ โอ้ย เฮ็ดยังไงเนาะพี่น้องเอ้ย บาด สามตัวพี่น้อง เอา ปูตัวหนึ่ง พี่น้องเอ้ย ไปๆ เอาไปตื่มกัน ชมยำ ไอ้ โอ้ย บอกก็บ่ถือแล้วพี่น้องเอ้ย บ่ได้ละเอียดอีหมัวก็ได้ชมบรรยากาศตอนแลงๆ พี่น้อง โอ้ย แม่มันสิมีแต่ว่ามุมบ่เมา เฮ็ดต่อยซอย เขียดอีหมัวน้อยแม่นสองตัว แม่มันสิแท่งปลาไหลก็ เอ้า บ่หมาน ว่าสิบีหัว หัวกับโปลิโอ ว่าสิบีแขน แขนผัดรีบ ว่าสิบีขา ขาโอ่ง ก็แม่นบ่ใหญ่พี่น้องเอ้ย พี่น้องเอ้ย เอ้า ไป เดินทางเฮาวันนี้ กลับกับพี่น้องล่ะ สละละบาดนี้ เอ้า ไป ลืมอุปกรณ์เฮา อย่าโศกอย่าเศร้า มื้อความเหงานั่นสิตามมาเด้แม่ตู้ เอ้า เซาไห้ไปล่ะ เอาไปละอีบูดอะ เจ้ ประวิตรปลากระป๋องกับปลาแดกพออีดอกพี่น้องเอ้ย ยังรองรับปลาแดกบุกใหญ่อยู่ เพิ่นเอามาให้กินอยู่พี่น้อง เอ้า กินแต่นี่หาสิ้นเดือนก็บ่หมดดอกปลา โอ้ พระอาจารย์นั่น จันเพ็ญ โอ้ พระอาจารย์ เอ้า ไม่เฮาอยู่ หยังก็บอกได้ว่าบักเขีย โอ้ ซุปอีก บักเขีย บักถั่ว พระอาจารย์เพิ่นเอามาให้หลายอยู่ เอ้า ถั่วมันหมดแล้ว เอาล่ะพี่น้อง หาเขียดบ่ได้ หากินนั่นแม่น้ำพระพี่น้องเอ้ย บาดเนี่ย เอา อาจารย์จันเพ็ญเพิ่นมาให้อยู่ บักเขียหลายๆ ดอก กินกับ ครับ แซ่บบ้อง ว่าสิว่าขอบคุณก็สิบ่แม่นเนาะ มีตู้เนาะ สาธุ สิเอามาให้เนาะพี่น้องเนาะ มานี่ เพิ่นเอามาให้อยู่ มา มา หันหลังให้ค้อนเสียมสิค่อยกลับ พองัวกลับคืนมา เห็นฮูจึงปึงพี่น้องเอ้ย บาดนี้ เฮ้ย แม่นหยังล่ะ แม่สิน แม่นหยังอะ อันเขียด อันปู โอ้ย เอาไป เอา ปูขนาดตัวลุยออกมาตื่น เอาโลด เอาโลด นี่ ว่ามันกบ บู๊ย เสียงเอาหลายก็เสียงบ่เอาพี่น้อง เฮ็ดจังได๋บ่ได้มื้อนี้ คนใส่บักเขียพระอาจารย์น่ะเนาะ อ้าว โอ้ บักเขียจังเอิ้น 10 โลบังได้เนาะ ปูสองตัว เอาเจ้ากล้วยได้แล้วลูก ไป เอาไป ไป กลับเฮา โอ้ ขึ้นห้วยได้บ่น้อ บ่ได้เลยก็เลย หันหลังให้ปลาแท่งได้สองเทื่อ จักเป็นงูแท้หรือว่าปลาไหล เหลียวเบิ่งกันเด้อ เบิ่งกันเด้อพะนะ เอาละครับพี่น้อง บาดนี้ โอ้ย พี่น้องเอ้ย เอาละครับ บาดนี้ พี่น้องเอ้ย บุญยังซอยอยู่ จักสิซอยน้อยซอยใหญ่พี่น้อง พี่น้อง แล้ว แม่ม กบหยังล่ะ กบ เอาละเด้อบาดนี้ เอาขึ้นมา ถอดออก ต้องสิได้อ้อมตู้แต่ โว้ย ไปโชว์บท เอาละ ได้ตัวหนึ่งอยู่ดอก เอาใส่ของไว้ พอได้ตื่มกัน เติมกัน พอได้ปนเติมกัน ก็ให้ลูกหลานไปกิน ไปกิน ไป